بسم الله الرحمن الرحيم الحمد لله الحمد لله الذي ليس كمثله شيء وهو السميع العليم أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن سيدنا ومولانا محمدًا عبده ورسوله أرسله بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم تسليما كثيرا كثيرا أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم والعصر إن الإنسان لفي خسر إلا الذين آمنوا وعملوا الصالحات وتواسوا بالحق وتواسوا بالصبر وقال تعالى خلق الموت والحياة ليبلوكم أيكم أحسن عملا صدق الله العظيم وقال رسول الله صلى الله عليه وسلم أفضله لسان ذاكر وقلب شاكر وزوجة مؤمنة تعينه على إيمانه وقال لا يؤمن أحدكم حتى يحب لأخيه ما يحب لنفسه وقال ألا فليبلغ الشاهد الغائب أو كما قال رسول الله صلى الله عليه وسلم Alhamdulillah, syukranillah, segala puji bagi Allah. Mula-mula kita sama-sama syukur kepada Allah dengan limpah rahmat Allah, kasih sayang Allah pada kita. Allah Subhanahu Wa Taala lanjut umur kita, panjang umur kita lagi. Serta bagi kesihatan pada kita lagi, boleh kita sama-sama berhamba diri kepada Allah. Boleh ibadat kepada Allah. Baik-baik lagi malam ni kita mari buat perhimpunan, buat perjumpaan ataupun kita panggil ngan liang ngan masjid. Tapi semua ni demi untuk agama. Sebab tu perhimpunan kita malam ini ada kebaikan di sisi Allah Subhanahu Wa Taala. Alhamdulillah. Dan bersama tu juga saya tak lupa bagi ahli jawatan kuasa masjid, Imam Khatib Bilal ataupun hak mari bagi ucapan saat ni, pertama majlis kita. Dan bersama juga saya duduk sekali ada Nayub, Socho kita dan semualah yang mana saya tak boleh sebutkan. Lepas tu duduk depan saya muslimin muslimat, deh, ayah ibu pemuda pemudi. Lepas tu malam ni hak bagi berasa susah hati sikit bagi saya ni malam nak cair lagi, nak guna bahasa gapo. Melayu saya ni tak serupa juga dengan Melayu sini. Orang sini kecil Melayu, ada juga bahasa Melayu tapi Melayu betul, Melayu Malaysia ni. Saya ni nak panggil Melayu taning, Melayu ke apa tak tahu. Bahasa Cie pun saya panggil tak begitu sangat lah. Tapi walau bagaimanapun insyaAllah nak usaha lah ni, nak usaha nak guna bahasa yang mana kita semua boleh faham. Capur-capur eh. Pasal aja cai pasal Thai bang, pasal Melayu, เพื่อ ให้เราเข้าใจนะครับว่าAllah ให้ความเข้าใจและ Allah ใช้ลิ้นใช้คำพูดของผมจะพูดจะมุซากะเราะห์ผมใช้คำว่ามุซากะเราะห์ดีกว่านะอย่าใช้คำว่าบรรยายเลยเพราะว่าในสิ่งที่ผมจะมาพูดในคืนนี้ผมเองก็เขาเรียกว่ามุฮตาจผมก็จำเป็นเหมือนกันพึ่งพาในสิ่งที่ผมจะมาพูดมามุซากะเราะห์วันนี้ก็คือเกี่ยวกับศาสนาเราทุกคนเนี่ย
จำเป็นนะต้องมีศาสนาในการดำเนินชีวิตเพราะว่าศาสนาคือความสำเร็จที่อัลลอฮฺซุบฮานะฮูวะตะอาลาได้กำหนดไว้ได้วาดะได้สัญญาไว้นะคือความสำเร็จของเราของมนุษย์ทั้งหมดเนี่ยอยู่ในศาสนาที่สมบูรณ์ดังนี้ผมเองก็จำเป็นศาสนาต้องมีในการดำเนินชีวิตนี่แหละที่ผมจะพูดว่าจะทำยังไงให้ศาสนาที่มีอยู่แล้วนั้นที่สมบูรณ์อยู่แล้วให้สมบูรณ์ในการดำเนินชีวิตAgama hak sempurna dah, nak sempurna lagi hidup baik. Tak ada nak mikir, tak ada nak kurang. Hak ada dah. Hak Nabi tinggal kita. Hak Rasulullah tinggal kita yang sempurna. Mari tinggal, Rasulullah bawa dua kata. Mari kita. Bawa agama yang sempurna dan bawa cara usaha agama we masuk lagi hidup baik yang sempurna. Tinggal, sempurna baik. Song yang ni. ศาสนาที่สมบูรณ์และวิธีการพยายามบนศาสนาให้เข้ามาในการดำเนินชีวิตที่สมบูรณ์แบบในระยะเวลา23ปี13ปีที่มักกะ10ปีที่มะดีนะห์จนกระทั่งอัลลอฮฺซุบฮานะฮูวะตะอาลาได้แอะลานได้ประกาศในอัลกุรอานอัลยอมอักมัลตุละกุมดีนะกุมวะอัตมัมตุอะลัยกุมนิอ์มะตีวะรฎีตุละกุมุลอิสลามมะดีนะห์คือกามิลอักมัลคือสมบูรณ์แบบอัลลอฮ์พอใจคือในยุคนั้นในวันนั้นตอนนั้นคืออิสลามมาดีนะวันนี้เราจะทำยังไงให้ความสมบูรณ์ในวันนั้นให้สมบูรณ์ในตัวเราสมบูรณ์ในมัสยิดมาดีนะสมบูรณ์ในเมืองมาดีนะให้สมบูรณ์ในเมืองเราในหมู่บ้านเราในมัสยิดเราในครอบครัวเราและในตัวเราวิธีการพยายามก็ในยุคนั้นแหละยุคที่ท่านนบีได้พยายามนี่มุซากาเราะห์อะไรนี่นี่มุซากาเราะห์ปัตุประหิปุนเนี่ยการรวมตัวของเราก็เช่นกันนะครับผมได้ถามว่ามีการรวมตัวอะไรกันจากที่ได้นัดไว้ได้สัญญาไว้หลายเดือนที่แล้วนะหลายเดือนที่แล้วว่าจะมีการจัดงานจัดให้ผมมามุซากาเราะห์ว่าจะงานอะไรก็เอางานมัสยิดโอ้งานมัสยิดปกติงานมัสยิดก็เกี่ยวกับมัสยิดจะบูรณะจะสร้างหรือว่าจะต่อเติมก็ว่าไปมัสยิดคืออะไรล่ะมัสยิดก็คือบ้านของอัลลอฮ์อีกชื่อหนึ่งเรียกว่ามัสยิดที่สุญูดที่สุญูดต่ออัลลอฮ์คือบ้านของอัลลอฮ์อีกชื่อหนึ่งเขาเรียกว่าหัวใจของหมู่บ้านอีกชื่อหนึ่งที่เรียกได้หรือว่าที่เขาเรียกที่นบีบอกแล้วก็ที่อัลลอฮ์บอกในอัลกุรอานมัสยิดเป็นสถานที่ของคนมุสลิมคนที่อิมานคนที่ศรัทธาต่ออัลลอฮ์ซุบฮานะฮูวะตะอาลาก็คือเชื่อมโยงกับศาสนางานมัสยิดก็คืองานศาสนาต่อเติมมัสยิดสร้างมัสยิดบูรณะก็แล้วแต่ที่เกี่ยวโยงเกี่ยวพันเชื่อมโยงกับมัสยิดเราต้องการอะไรให้สมบูรณ์การสร้างรูปร่างคือรูปร่างมัสยิดเนี่ยให้สวยงามก็เป็นสุนนะอยากให้สวยใช่แรกๆในยุคนบีนะอาจจะง่ายๆในยุคแรกๆแต่ให้ยุคหลังๆในสมัยของนบีเหมือนกันนะครับฮะดรัตตามิมดารีรอฎิยัลลอฮุอันฮุได้จุดเค้าเรียกว่าตะเกียงให้มีแสงสว่างในมัสยิดนบีก็พอใจหมายความว่าในยุคนั้นก็มีการต่อเติมมีการสร้างความสวยงามอยู่ตลอดเวลาเกี่ยวกับบรรยากาศรูปร่างในขณะเดียวกันอามัลก็พร้อมๆกันอามัลมัสยิดที่นบีได้พยายามให้มีการละหมาดหาเวลาที่พร้อมเพียงกันให้มีการเรียนการสอนตอนรับแขกหรือว่าคนทำงานศาสนาที่กลับจากหนทางของอัลเลาะห์มารวมตัวกัน
มีการประชุมกันในยุคของท่านนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมฉันใดก็ฉันนั้นพี่น้องที่รักของอัลเลาะห์ซุบฮานะฮูวะตะอาลาวันนี้งานมัสยิดก็เราต้องการที่จะฟื้นฟูสิ่งเหล่านี้ไม่ว่าจะเป็นการเรียนการสอนอามัลอิบาดะห์การขิดมัตอย่างวันนี้ภาพเห็นเลยนะครับการร่วมด้วยช่วยกันรวมตัวกันความสามัคคีเกิดขึ้นในหมู่บ้านช่วยเหลือกันซึ่งกันและกันสร้างมุฮับบะห์สร้างความรักให้เกิดขึ้นก็สมัยนบีเคยเกิดขึ้นสร้างอามัลมัสยิดให้เกิดขึ้นมีการชักชวนอย่างวันนี้ประกาศหลายวันเป็นเดือนผมถ้าจำไม่ผิดก็รู้สึกว่าตอนนั้นผมกำลังจะออก4เดือนอามิผมคืออัลลอฮ์ยะรฮัมอาฮจีอับดุลรหมานบินอิบราฮิมถ้าจำไม่ผิดหรือว่าที่เรารู้จักกันว่าอับดุลรหมานพัทลุงอามิติตอนนั้นท่านยังอยู่ท่านก็ได้คุยกับผมว่าว่างไหมวันนี้วันที่18เพราะว่าถ้าอามิตัดสินอินชาอัลลอฮ์ก็ว่างอยู่แล้วผมพอดีวันตอนนั้นยังไม่ได้ออก4เดือนก็จะออก4เดือนด้วยก็ว่างตลอดอยู่แล้วพร้อมกับงานศาสนาเลยรับตั้งแต่วันนั้นคือจะบอกว่าวันนั้นคือประกาศแล้วการเรียกร้องแล้วการด่าว่าแล้วว่าเราจะมารวมตัวงานบุญงานมัสยิดแล้วก็ให้ผมมามูซาการอมาพูดเกี่ยวกับศาสนานั่นคือการด่าว่าตั้งแต่หลายเดือนที่แล้ววันนี้ผมได้มามูซาการอมคือการด่าว่าหลังจากนั้นหลังจากนี้ต่อไปเราอยากให้มีอะไรเกิดขึ้นในมัสยิดเราอย่างหลายปีที่แล้วผมจำไม่ได้แล้วว่าหลายปีแล้วเคยมาวันนี้เป็นครั้งที่สองครั้งแรกผมก็มากับอามินผมแหละอามินติมาอยู่ที่นี่แหละมัสยิดนี้ตอนนั้นก็อัลฮัมดุลิลลาห์อามัลการเรียนการสอนการเรียกร้องชักชวนให้มารวมตัวที่มัสยิดการพูดคุยมุซากะเราะห์ศาสนามีอยู่แล้ววันนี้อัลฮัมดุลิลลาห์อัลเลาะห์ให้โอกาสผมอีกครั้งหนึ่งด้วยผ่านการประชุมของหลายๆคนผู้รับผิดชอบมัสยิดว่าจะจัดงานคืนนี้ให้ผมมามุซากะเราะห์อัลฮัมดุลิลลาห์ก็ชูกรต่ออัลเลาะห์ที่อัลเลาะห์ใช้งานผมอีกครั้งหนึ่งแล้วก็ขอบคุณพี่น้องทุกคนที่ให้โอกาสอย่าใช้คำพูดว่าเชิญนะครับอย่าใช้คำพูดว่าเชิญมันดูว่ามันเหมือนกับว่ามันยังไงไม่รู้มันไม่คุ้นหูว่าเชิญทั้งที่ว่าผมเนี่ยคือมันเป็นหน้าที่ที่ผมจะต้องรับผิดชอบที่ผมจะต้องพยายามเกี่ยวกับสิ่งนี้ไม่ใช่ผมคนเดียวนะทุกคนเรามีหน้าที่จะต้องฟื้นฟูอามัลมัสยิดฟื้นฟูเกี่ยวกับอิลมูเกี่ยวกับการเรียนการสอนให้เกิดขึ้นในมัสยิดฟื้นฟูอามะที่นบีได้ฝากไว้สมัย 1,400 กว่าปีที่อัลลอฮ์พอใจที่อัลลอฮ์ประกาศว่าอักมัลที่อัลลอฮ์บอกว่าสถานที่ที่คนอิมานอินนามายะมูรูมัสยิดอัลลอฮ์มันอามะนบิลลาฮิวัลยอมิลอาคิรอัลอายะแท้จริงผู้คนที่มามัสยิดอย่างนึ่งนิดให้เวลากับมัสยิดอยู่ตลอดเวลาไปมาหาสู่กับมัสยิดให้เวลากับมัสยิดยะมูรูมัสยิดอัลลอฮ์อินนามายะมูรูมัสยิดอัลลอฮ์มันอามะนะบิลลาฮิวัลยอมิลอาคิรคนนั้นคนที่อีมานต่ออัลลอฮ์และกับวันอาคิเราะห์แต่อุลามะได้อธิบายก็ว่ามุตลักความต้องการในอายะห์เนี้ยไม่ใช่ว่าให้เรานั้นมีความรู้สึกว่าฉันศรัทธาแล้วนะฉันมามัสยิดแล้วหาเวลาฉันก็จัดงานมัสยิดแล้วจัดงานบุญแล้วมารวมตัวแล้วฉันศรัทธาแล้วทุกฉันเป็นคนมุมินแล้วแค่นั้นยังไม่พอนะครับอธิบายอุลามะได้ให้กระจ่างว่าอัลลอฮ์ต้องการอะไรคือมุตลักอุลามะได้ให้คำอธิบายว่าใครก็ตามที่มีความสำนึกหรือว่าเรียกตัวเองว่าฉันเป็นคนศรัทธานะฉันอีมานต่ออัลลอฮ์และกับวันอาคิเราะห์นะคนนั้นจะต้องฟื้นฟูอามัลมัสยิดคนนั้นจะต้องให้เวลากับมัสยิดคนนั้นจะต้องสร้างอามัลมัสยิดมันอามะนะจะมันอามะนะจะมุมินผู้ศรัทธาใครล่ะผมและกับท่านพี่น้องทุก
เราศรัทธาเราเรียกตัวเองว่าเราเป็นผู้ศรัทธาเราศรัทธาต่ออัลลอฮ์เราศรัทธาต่อรอซูลเราเป็นคนที่อีหม่านต่ออัลลอฮ์และต่อรอซูลอีหม่านต่อวันกิยามะห์อีหม่านต่อมะลาอิกะห์อีหม่านต่อกิตาบอีหม่านตักดีรกอดอกอดัรอีหม่านกับวันอาคิเราะห์เราทุกคนจะต้องพยายามวันนี้เห็นภาพแค่ผมจะมามุซะกะเราะห์มาพูดสิ่งที่มีอยู่แล้วอยากให้เราทุกคนพี่น้องของผมทุกคนคือได้เห็นคุณค่าได้เห็นภาพว่านี่แหละที่เราจะต้องสร้างที่เห็นได้ชัดวันนี้ก็คือเรารวมตัวกันมันเป็นไปไม่ได้ทั้งหมู่บ้านจะมารวมตัวกันถ้าข้างในเราไม่มีคำว่ารักกันอย่าพูดถึงหมู่บ้านทั้งหมู่บ้านทั้งชิบิลังหรือว่าชะตูนแม้แต่ครอบครัวเราจะเป็นหนึ่งไม่ได้ถ้าเราไม่มีคำว่ามะฮับบะห์ความรักในหัวใจพี่น้องกันถ้าเรามีความรักเราจะรวมตัวกันไม่ได้จะอยู่ด้วยกันไม่ได้จะทำสิ่งใดสิ่งหนึ่งให้เป็นอันหนึ่งอันเดียวกันระหว่างงานหนึ่งเป็นงานเดียวไม่ได้นอกเสียจากว่าในครอบครัวนั้นมีคำว่ามะฮับบะห์คือความรักวันนี้มาชาอัลลอฮ์นะครับไม่รู้ว่ากี่หมู่บ้านอาจจะหลายๆหมู่บ้านมาตั้งแต่เช้านะครับคืนนี้ก็ตามที่ประกาศเอาไว้ตามที่แอลานออกไปเรามาช่วยกันนี่คือภาพลักษณ์นะครับเธอจะต้องสร้างที่เราจะต้องปกป้องเอาไว้ที่เราจะต้องเก็บไว้ที่เราจะต้องให้ทุกคนได้เข้าใจคำว่าพี่น้องคำว่ามุสลิมต้องรักกันต้องช่วยเหลือกันอย่างที่ฮะดีษบอกว่ามุสลิมกัลจัสดิลวาฮิดมุสลิมเปรียบเสมือนเรือนร่างอันหนึ่งอันเดียวกันกัลจัสดิลวาฮิดเปรียบเสมือนร่างหนึ่งเดียวจัสดวาฮิดหนึ่งเดียวอย่างตัวผมเนี่ยตั้งแต่หัวจรดปลายเท้าคือตัวผมอะเรือนร่างเส้นผมปลายเล็บปลายเท้าคือจัสดิลวาฮิดไม่ว่าอะไรจะเกิดขึ้นในตัวเรือนร่างผมเนี่ยผมจะเทคแคร์ทั้งหมดอาจจะมีความเขาเรียกว่าตะกลีฟความเจ็บปวดมันจะมีปฏิกิริยาเกิดขึ้นทางร่างกายเท้าเจ็บอาการออกจะมาแสดงบนใบหน้าบางทีจะมีน้ำตาไหลออกมาบางทีมันจะมีรอยบนหน้าผากถึงความเจ็บเพราะว่าเรือนร่างอันเดียวกันเท้าเราฉันได้ก็ฉันนั้นพี่น้องที่รักอัลลอฮ์ตะอาลาที่นบีได้บอกใช้คำพูดว่ามุสลิมกัลจัสดิลวาฮิดหรือว่าในอัลกุรอานบอกว่าอินนัมัลมุมินูนะอิควะแท้จริงมุมินนั้นคือพี่น้องกันพี่น้องก็คือกัลจัสดิลวาฮิดเราจะทำยังไงให้ความรู้สึกนี้คือมีความรู้สึกกันทุกคนกับพี่น้องอะไรที่เราอยากได้พี่น้องเราต้องได้อะไรที่เราอยากให้ตัวเรานั้นห่างไกลคือปลอดภัยพี่น้องเราก็ต้องปลอดภัยด้วยเราระวังไม่อยากให้เท้าเราไปโดนหนามหรือว่าบาดเจ็บเราต้องระวังอย่าให้พี่น้องเราบาดเจ็บเราระวังทั้งเรือนร่างกายเราตั้งแต่หัวจรดปลายเท้าเราจะต้องระมัดระวังพี่น้องเราทั้งหมดเราอยากให้ตัวเราปลอดภัยทั้งโลกนี้และก็โลกหน้าเราต้องให้พี่น้องเราทั้งหมดปลอดภัยทั้งโลกนี้และก็โลกหน้านี่คือกัลจัสดิลวาฮิดนี่คืออินนัมัลมุมินูนะอิควะห์พี่น้องครับภาพลักษณ์ออกมาด้วยงานที่เราประกาศว่างานมัสยิดเราออกมาร่วมด้วยช่วยกันนี่คือบรรยากาศนี่คือภาพบรรยายด้วยอามะนะครับไม่ต้องใช้คำพูดว่าเรารักกันแค่ไหนนั่นแหละผลที่ออกมาเราช่วยกันเราลำบากด้วยกันเราเหน็ดเหนื่อยด้วยกันนะครับวันนี้แค่ผมมาพูดอยากให้เราเห็นภาพแล้วก็ปกป้องสิ่งเหล่านี้การุณาแก่เจ้าว่าสำลายูนอิฟอิตาฟอิตาปลุกบรรยากาศสวาสานโนมฮอน
ชัวร์สานองอาเจนิ่งนวิฟอิตาดะตลุกมาแหละกอดไว้ให้ดีอย่าให้หลุดมือไปอย่าให้หลุดออกไปอย่าให้วิปเจ้าตัวบิดในพันธกาศิสายเย่ในพันธกรรมมาเนี่ยชุดตั้งก็จะว่าสายเดียวอย่างแล้วคิดตั้งก็จะว่าดับพอทารีกิโตตั้งก็จะว่าเนี่ยอามาเลมัสยิดบุกเข้าตัวอิมเม่บุกเข้าตัวกอติบุกเข้าตัววิลล่านี่กรรมมาคิดตั้งแต่แต่ปิดกระตุ้นนวิฟอิตาดะปอกลากิกาโตนี่คืองานนี่คือหน้าที่ที่เราทุกคนจะต้องรับผิดชอบไม่ใช่แค่สิ่งก่อสร้างอามานด้วยที่นบีได้ทิ้งไว้นะครับการละหมาดเวลาการเรียนการสอนจะเห็นได้ว่าสมัยก่อนเนี่ยสมัยนบีผู้คนจะเริ่มด้วยเขาเรียกว่ายุคยะฮิลียะห์ยะฮาลัตยะฮิลียะห์นี่คือไม่รู้อะไรเลยไม่รู้จักอัลลอฮ์คือไม่ศรัทธาแรกๆญะฮาลัตแต่นบีได้พยายามเนี่ยจะญะฮาลัตญะฮิลียะห์เป็นรอดียะห์เป็นอิสลามียะห์จากผู้คนที่ไม่มีใครอยากคบด้วยกลายเป็นผู้คนที่ดีเลิศเป็นตัวอย่างให้กับอุมมะห์จนถึงวันกิยามะห์จนนบีบอกว่าซอฮาบะห์ฉันเนี่ยเปรียบเสมือนดวงดาวอัสฮาบีกันนุจูมดวงดาวในสมัยก่อนที่นบีเปรียบเทียบอ่ะเวลาคนเดินทางไม่ว่าเดินทางทางทะเลหรือว่าทางทะเลทรายเนี่ยเขาไม่มีเรดาร์ไม่มี Google ไม่มีสมัยเหมือนกับสมัยเราเขาจะใช้ดวงดาวมองดวงดาวนั่นแหละคนสมัยก่อนเขามองเป็นว่าทางนี้ไปทิศใต้ไปทางเหนือเขาจะไม่หลงทางไม่ว่าจะเดินทะเลหรือว่าเดินทะเลทรายนั่นแหละที่นบีเปรียบว่าซอฮาบะห์เนี่ยเพื่อนฉันเนี่ยเปรียบเสมือนดวงดาวมันเป็นเรดาร์ของอุมมะห์ทั้งหมดจนถึงวันกิยามะห์ใครที่จะเดินทางที่นบีเปรียบการใช้ชีวิตของเราสั้นๆในโลกนี้เปรียบเสมือนการเดินทางดุนยามุซาฟิรในโลกนี้คือการเดินทางเดินทางไปไหนในวันอาคิเราะห์ปลายทางของเราคือญันนะห์คือสวรรค์ของอัลเลาะห์ซุบฮานะฮูวะตะอาลาเรดาร์หรือว่าเขาเรียกว่าเรดาร์นั่นแหละเรดาร์การเดินทางคือซอฮาบะห์นบีได้สอนบรรดาซอฮาบะห์จากญะฮิลียะห์เป็นอิสลามียะห์เป็นรอดียะห์การปฏิบัติของพวกเขาทั้งหมดเนี่ยคือตัวอย่างเช่นการพี่น้องที่รักของอัลเลาะห์วันนี้เนี่ยอามัลมัสยิดซอฮาบะห์คือตัวอย่างพวกเขาให้เวลากับมัสยิดจนกระทั่งจากญะฮิลียะห์เป็นอิสลามียะห์เป็นรอดียะห์จากญะฮิลเป็นอาลิมทำไมล่ะเพราะมัสยิดมีการเรียนการสอนคนที่ไม่รู้อะไรเลยเวลาไปมัสยิดได้ความรู้กลับมาพอกลับไปเนี่ยได้บอกกับภรรยาสามีมามัสยิดเขาได้รับอิลมูได้บอกกับภรรยาหมายความว่าเขาได้ไปไถ่ทอดอิลมูให้กับภรรยาภรรยารับอิลมูมาก็พูดกับลูกคือไถ่ทอดให้กับลูกเช่นในวันในยุคก่อนๆญะฮิลียะห์เนี่ยเปลี่ยนเป็นอิสลามียะห์รอดียะห์เพราะว่ามีการเรียนการสอนด้วยเช่นกันฉันได้ฉันนั้นวันนี้ถ้าผู้การเรียนการสอนเราเกลื่อนทุกวันนี้เกลื่อนนะทุกซอกทุกมุมเรามีการเรียนการสอนแต่จะทำยังไงให้การเรียนการสอนอันนั้นเนี่ยให้มีในการดำเนินชีวิตนั่นแหละต้องการการเรียนการสอนที่มีบารอกัตที่เป็นสาเหตุให้อามัลเกิดขึ้นเหมือนกับซอฮาบะห์เวลาไปเรียนที่มัสยิดกับท่านนบีเนี่ยเขาฟังมากลับไปสอนต่อภรรยาได้ปฏิบัติจากญะฮิลเป็นอาลิมไปให้เวลากับมัสยิดภรรยาเป็นอาลิมะห์ภรรยาคือรู้ฮุกมของอัลเลาะห์ลูกๆได้เข้าใจศาสนาเพราะความรับผิดชอบของคนสมัยนั้นกับความรับผิดชอบคนที่รับอิลมูมาเนี่ยเขามีความรับผิดชอบจากที่เขาไม่รู้เขามีความกอลับอยากจะรู้เมื่อเขารู้แล้วเขามีความรับผิดชอบที่จะสานต่อที่จะไปบอกต่อคือการสอนเขาเรียกว่ามีการเรียนการสอนในสมัยนั้นมัสยิดมีการเรียนการสอนทุกบ้านหลังคาเรือนมีการเรียนการสอนนั่นแหละการปฏิบัติมันออกมาในสังคมในยุคนั้นความรักเกิดขึ้นในมัสยิดความรักเกิดขึ้นในครอบครัวการปฏิบัติศาสนาเกิดขึ้นไม่ใช่มัสยิดอย่างเดียว
นั่นแหละที่พูดผมพูดอยู่บ่อยๆว่าอามะศาสนาไม่ใช่อยู่ในมัสยิดอย่างเดียวเรามาละหมาดอามะศาสนาเราอามะแล้วนอกล่ะเพราะว่าศาสนามันไม่ได้อยู่ในมัสยิดศาสนาอยู่ในการดำเนินชีวิตชีวิตเราไม่ใช่อยู่ในมัสยิด24ชั่วโมงเราต้องนอนเราต้องทำมาหากินเราต้องมีครอบครัวเราต้องเลี้ยงลูกเราต้องค้าขายเราต้องคบหาสมาคมเราต้องมีเพื่อนเรามีเพื่อนบ้านเราอยู่ในสังคมเราต้องมีการซื้อขายเรามีการปกครองเรามีผู้ดูแลมีหัวหน้าเขาเรียกสมัยนี้ในยุคเราเนี่ยเขาเรียกว่าผู้นำในท้องถิ่นผู้นำท้องถิ่นผู้นำหมู่บ้านผู้นำครอบครัวผู้นำจังหวัดผู้นำในประเทศนั่นคือระบบที่ท่านนบีได้สอนบรรดาซาบะในมัสยิดนี่แหละวางระบบในมัสยิดระบบนี้เดินไปทั่วโลกจนกระทั่งในสมัยอุสมานรอฎิยัลลอฮุสามส่วนของโลกระบบนี้เดินนี่แหละกามิลอักมัลนี่แหละอิสลามมะดีนะห์นี่แหละตัวอย่างอัศฮาบิกันนุจูมการเรียนของพวกเขาการสอนของพวกเขาการดำเนินชีวิตของพวกเขาการค้าขายของพวกเขาการอยู่กับชีวิตคู่สามีภรรยาของพวกเขาการพ่อแม่ดูแลลูกของพวกเขานั่นเป็นตัวอย่างอัศฮาบิกนั่นคือดวงดาวเช่นกันวันนี้เราจะทำยังไงตัวอย่างอันนั้นให้เป็นตัวอย่างแก่เราจริงๆนั่นแหละต้องมีการเรียนการมุซาการะห์ความรับผิดชอบด้วยนั่นแหละที่ผมพูดตอนแรกว่าผมใช้คำว่ามุซาการะห์ดีกว่าผมจำเป็นอย่างมากในสิ่งที่ผมพูดเพราะว่าสิ่งที่อันตรายที่สุดรู้ว่าใช้ยังไงดีในวันอาคิเราะห์เนี่ยคนที่โดนทำโทษคนแรกพี่น้องรู้ไหมว่าใครคนแรกที่อัลลอฮ์จะทำโทษไม่ใช่คนซินานะผิดประเวณีไม่ใช่นะคนดื่มเหล้าไม่ใช่นะเล่นการพนันไม่ใช่นะลักเล็กขโมยน้อยไม่ใช่นะตั้งปากขี่ไม่ใช่นะบาปใหญ่นะใครล่ะมันเป็นการอาซาบหรือการทำโทษที่แรงที่หนักด้วยและก็คนแรกด้วยก่อนใครอื่นในวันอาคิเราะห์คนที่ใช้ลิ้นผิดคนที่ใช้ลิ้นนี่แหละมาฟนะครับผมจะใช้คำว่าคนที่ใช้ลิ้นไม่ได้ไปเขาเรียกว่าไปเจาะจงใครไม่ใช่ผมจะพูดว่าอยากให้ทุกคนได้เข้าใจเราอย่าไปมองคนอื่นแค่เขาทำผิดไม่กี่อย่างหรือว่าความผิดที่เราคุยอยู่ทุกวันนี้ว่าอันนี้มันบาปใหญ่ใช่ในหุกุมฟิกเขาคือบาปใหญ่แต่ไม่อยากให้เรามองว่าอันนั้นอย่างเดียวเพราะในฮะดีษบอกว่าไม่ใช่คนซินาที่ผมจะพูดว่าคนที่ใช้ลิ้นยังไงใช้ลิ้นสอนใช้ลิ้นพูดอย่างเดียวแต่ไม่มีในการดำเนินชีวิตไม่มีในการปฏิบัติของเขานั่นแหละคนที่อันตรายที่สุดคือผมนั่นแหละผมใช้คำว่าผมจำเป็นในสิ่งที่ผมพูดศาสนาไม่ใช่อยู่ที่พูดอย่างเดียวศาสนาไม่ใช่อยู่ในมัสยิดอย่างเดียวศาสนาอยู่ในการดำเนินชีวิตเราจะทำยังไงให้อุมมัตนี้ใช้ชีวิตอยู่ในกรอบที่อัลลอฮ์และรอซูลต้องการนั่นแหละศูนย์ที่นบีพยายามคือมัสยิดครั้งแรกนะครับที่ส่งผู้รู้ออกไปบอกไอ้คนที่ไม่รู้หรือว่าไปหาผมใช้คำว่าไปหาคนที่ไม่รู้เพื่อบอกในสิ่งที่พวกเขารู้คือนบีสร้างที่มัสยิดอย่ามองข้ามกับอามานมัสยิดอย่ามองข้ามกับงานมัสยิดนะครับแค่งานมัสยิดงานสู้เรางานเรียกร้องเงินงานอยากงานบุญเรามองแค่นี้มันมีลึกกว่านั้นนะครับพี่น้อง
เราต้องการอะไรต่อเติมเราต้องการอะไรสร้างเราต้องการอะไรคือเป้าหมายของเราต้องการให้สมบูรณ์ศาสนาที่เคยสมบูรณ์มาให้สมบูรณ์ในการมีชีวิตคนเดียวทำไม่ได้ต้องร่วมด้วยช่วยกันนี่แหละวันนี้ผมรู้สึกภูมิใจที่สุดเวลาไปงานที่ไหนก็ตามแต่ถ้าเห็นสามกลุ่มชนเขาเรียกว่าสามตะบกมีทั้งอาวุโสมีทั้งผู้นำมีทั้งวัยรุ่นมีทั้งมุสลิมคือบรรดามุสลิมคือผู้หญิงแล้วก็กลุ่มวัยรุ่นแล้วก็อาวุโสทางด้านหุกมัดก็มีนายกมีสจมีอบต.ทางด้านมัสยิดก็มีอิหม่ามกอติบิลาลคือนี่คือผู้นำเขาเรียกว่าอาวุโสฝ่ายผู้ชายกับเด็กวัยรุ่นอาจจะเหนื่อยมาตั้งแต่เมื่อวานหรือว่าวันนี้ตั้งแต่เช้าและผู้หญิงมุสลิมทั้งหลายจงจำไว้เถิดว่าศาสนาถึงเราทุกวันนี้สามกลุ่มนี้แหละที่เขาร่วมกันที่เขาพยายามกันที่เขาเรียนที่เขาบอกต่อที่เขาพยายามฝ่ายผู้หญิงจะฝึกเด็กๆในบ้านให้รู้จักศาสนาฝ่ายผู้ชายที่เป็นผู้นำเขาจะดูแลผู้ที่อยู่ใต้บังคับบัญชาของเขาผู้นำในหมู่บ้านเขาจะดูแลลูกทีมเขาในหมู่บ้านผู้นำในครอบครัวจะเป็นพ่อจะดูแลลูกจะเป็นสามีเขาจะดูแลที่แคร์ภรรยาเขาจะดูแลเกี่ยวกับศาสนาสอนลูกให้มีศาสนาสอนภรรยาให้มีศาสนาสอนคนในหมู่บ้านให้มีศาสนานะครับเพราะพวกเขามีจิตสำนึกจากที่นบีสอนมาว่าเราต้องรับผิดชอบจากที่อัลลอฮ์บอกว่าเราส่งลงมาให้รับผิดชอบเป็นคอลิฟอบนพื้นแผ่นดินให้รับผิดชอบเช่นการวันนี้นะครับเพื่อการพูดของผมไม่ให้เป็นการยาวนะครับให้ยาวให้เสียเวลาพวกเราอยากจะบอกทุกคนว่าวันนี้ภาพอันนี้อยู่ต่อหน้าผมอยู่แล้วอยากให้เรากอดไว้จับมือไว้แล้วก็กอดไว้นะครับแล้วก็ทำต่อไปพยายามต่อไปอะไรที่ผิดพลาดมานั่นคือซีฟัตของมนุษย์อย่าลืมว่ามนุษย์คนแรกที่มาในโลกดุนยาเนี่ยเขามาเพราะเขาผิดถ้าไม่ผิดเราไม่ถูกส่งมาในโลกดุนยามนุษย์คนแรกถูกสร้างไว้ในญันนะห์ในสวนสวรรค์คืออาดัมอะลัยฮิสสลามเขามาในโลกดุนยานี้ทำไมเพราะเขาผิดในคำสั่งในคำห้ามของอัลลอฮ์ผิดฮุกมห้ามที่อัลลอฮ์ห้ามไว้เขาผิดเพราะอะไรเพราะเขาเป็นมนุษย์ไงความผิดพลาดย่อมเกิดขึ้นที่อัลลอฮ์บอกเองในหะดีษกุลลุบานีอาดัมคอตอุนลูกหลานอาดัมทั้งหมดย่อมมีความผิดเดี๋ยวนี้พี่น้องครับอะไรที่เคยผิดมาไม่ว่าจะเป็นผู้หญิงหรือผู้ชายไม่ว่าจะเป็นผู้นำหรือผู้ตามไม่ว่าจะเป็นหัวหน้าครอบครัวไม่ว่าจะเป็นสามีหรือภรรยาไม่ว่าจะเป็นพ่อแม่หรือลูกไม่ว่าจะเป็นนายจ้างหรือว่าลูกจ้างไม่ว่าจะเป็นผู้นำหรือว่าผู้ตามไม่ว่าจะเป็นอัลเลมหรืออาวะไม่ว่าจะเป็นใครก็ตามนั่นมันเป็นซิฟัตของมนุษย์อยู่แล้วทำยังไงล่ะอัลลอฮ์บอกว่าใครรู้ขับตัวเองคนที่ผิดพลาดที่ดีที่สุดอัตตวาบูนคือการสารภาพผิดการอิสติฆฟาร์การเตาบะห์การปรับปรุงตัวเองนี่แหละงานของเราไม่ใช่ต้องการแค่รวมตัวว่าเราได้รวมตัวกี่คนคืนนี้กี่หมื่นคนกี่พันคนเราได้เงินเท่าไหร่ใช่เงินมันเป็นสิ่งจำเป็นเงินคือความง่ายดายไม่ใช่ความสำเร็จแต่มันเป็นความง่ายดายและความจำเป็นคนไม่มีเงินการใช้ชีวิตยากหน่อยเราไม่มีเงินเราจะสร้างบ้านไม่ได้เราไม่มีเงินซื้อของกินไม่ได้เราไม่มีเงินซื้อเสื้อผ้าไม่ได้เราไม่มีเงินซื้อรถไม่ได้แต่ไม่ใช่ว่าคนไม่มีรถแล้วไม่ประสบความสำเร็จคนไม่มีบ้านแล้วไม่ประสบความสำเร็จคนไม่มีกินเขาไม่ประสบความไม่ใช่มันคือความง่ายดายถ้าเราเอาความง่ายดายมาควบคู่กับความสำเร็จคือเอาความง่ายดายตรงนี้มาใช้ศาสนานี่คืองานมัสยิดงานบุญต้องการให้ทุกคนนั้นใช้ความง่ายดายของแต่ละคนให้เป็นศาสนาถ้าเราใช้ในผิดในทางที่ผิดที่เราก็ไม่ได้อะไรเลยเงินเรามีเราก็ใช้ตามน้ำสูเราก็ไม่ได้อะไรเลย
บางทีเราอาจจะได้แค่ความง่ายดายแต่ความสำเร็จไม่มีเราจะใช้เราได้แค่ความรู้หราแต่ความสำเร็จไม่มีเพราะอัลลอฮ์ไม่ได้กำหนดและจำกัดและสัญญาความสำเร็จในความรู้หราในเงินทองในความง่ายดายแต่อัลลอฮ์กำหนดและสัญญาในศาสนาถ้าเอาความง่ายดายมาใช้กับศาสนาเอาเงินมาสร้างมัสยิดเอาเงินมาให้สร้างโรงเรียนเอาเงินมาสนับสนุนเด็กเด็กกำพร้าคนจนฟาเกตมิสเชนให้เขามีความรู้มีศาสนาในการมีชีวิตนั่นแหละใช้ความง่ายดายเชื่อมโยงกับความสำเร็จเขาจะง่ายได้ในโลกนี้เขาจะประสบความสำเร็จในโลกหน้าคืออาคิเราะห์เรียนนี้พี่น้องที่รักต่อละตาลาวันนี้หลายๆคนอาจจะสละในทรัพย์สมบัติของตัวเองเวลานะครับความเหน็ดเหนื่อยของตัวเองสละเพื่อตรงนี้เพื่อความสำเร็จของเราเพื่อศาสนาหลังจากนี้ต่อไปอยากให้เราฟื้นฟูต่อไปอยากให้เรากอดนะครับบรรยากาศอันนี้ความคิดอันนี้ความเข้าใจอันนี้คือสร้างต่อไปไม่ใช่จบแค่คืนนี้งานบุญมีกี่วันเดียวเงินเราให้ไปแล้วคือจบไปแล้วไม่ใช่มีแค่นี้นะครับอยากให้เดินต่อไปพยายามต่อไปลูกเราจะโตในบ้านในครอบครัวที่มีพ่อแม่ที่มีความรับผิดชอบให้ลูกเรานั้นมีศาสนาในการมีชีวิตในหมู่บ้านเราเด็กวัยรุ่นไม่ว่าจะเป็นผู้หญิงหรือผู้ชายมุสลิมมุสลิมะเขามีศาสนาในการมีชีวิตผู้นำเขาอยู่ในกรอบศาสนาอย่างที่ผมบอกเมื่อกี้ว่าศาสนาไม่ได้อยู่ในมัสยิดไม่ใช่อิหม่ามอย่างเดียวถึงแม้ว่าเขาจะเป็นผู้นำของรัฐบาลอย่างประเทศเราเนี่ยประเทศเราเนี่ยถ้าทั่วโลกหรือว่าต่างประเทศบางประเทศเขาไม่รู้นะว่ามีมุสลิมด้วยซ้ำไปผมเคยอยู่ต่างประเทศเพื่อนถามว่า you from Thailand you Muslim ก็ถามเป็นมุสลิมไหมเขาไม่เชื่อว่าประเทศไทยมีมุสลิมว่ามุสลิมเพราะว่าทั่วโลกเนี่ยไม่ใช่ทุกประเทศนะบางประเทศที่เขาบางคนหรอกบางคนที่เขาไม่ได้ทั่วถึงเขารู้จักแค่ประเทศอาหรับดูไบคือซาอุดีแล้วนี่คือประเทศมาเลเซียอินโดนีเซียเป็นมุสลิมแต่บางคนเนี่ยที่ว่าเขาไม่ได้กว้างขวางเขาไม่รู้จักแล้วถ้าผู้นำที่อยู่ในจังหวัดหรือว่าในตำบลเนี่ยทำงานเกี่ยวกับฮุกอมัตเนี่ยเกี่ยวโยงกับศาสนาไหมเขาไม่ได้เกี่ยวกับตำแหน่งไม่ได้เกี่ยวกับประเทศศาสนาไม่ได้เกี่ยวกับประเทศและไม่ได้เกี่ยวกับตำแหน่งมันเกี่ยวกับความรับผิดชอบและเป้าหมายมักซึกที่เขาปฏิบัติถึงแม้ว่าเขาจะยืนบนเขาจะอยู่บนเขาเรียกว่าอะไรดีบนเก้าอี้สภานายกลูกเขาแล้วแต่เขาปฏิบัติในสิ่งที่อัลลอฮ์ต้องการและนบีได้มาบอกกับซาฮาบะได้บอกกับอุมมัตประชาชาติคือสร้างความดีให้อุมมัตได้รับประโยชน์ให้อุมมัตได้รู้จักอัลลอฮ์ซุบฮานะฮูวะตะอาลาถึงแม้ว่าเขาอยู่ในการปกครองที่ทุกคนทั่วโลกว่าอันนี้ไม่ใช่นะตำแหน่งเขาเนี่ยอยู่ในระบบของประเทศไม่ได้เกี่ยวกับอัลกุรอานและก็หะดีษด้วยซ้ำไปแต่เขาทำอะไรเขาให้ความง่ายดายอย่างที่ผมบอกเมื่อกี้นั่นคือความง่ายดายตำแหน่งก็คือความง่ายดายความง่ายดายไม่ใช่ว่าได้ตำแหน่งคือความสำเร็จยังแต่ชัดตำแหน่งตรงนั้นฉันมีเขาเรียกว่ามี power พอการสร้างมีบารมีพอสร้างตรงนี้ให้เกิดอามะตรงนี้ให้เด็กๆมีการเรียนการสอนมีการเรียนรู้ให้เด็กๆทั้งหมดมีศีลอัคลักที่ดีมีความรับผิดชอบเขาใช้ความสามารถของเขาใช้ความง่ายดายตรงนั้นหรือว่าเขาคนรวยเขามีเงินเขามีตำแหน่งเขามี power พอเขาใช้ตำแหน่งนายกเขาใช้ตำแหน่งสจเขาใช้ตำแหน่งสวเขาใช้ตำแหน่งอะไรก็แล้วแต่ที่เกี่ยวโยงเกี่ยวพันให้กับเด็กๆวัยรุ่นเยาวชนรู้จักอัลลอฮ์รู้จักการเขาเรียกว่าก็พอมันมาสมัยยุคโตอะพออิบูบาปอนี่คือศาสนาเพราะว่าไทยยุคเราเนี่ยสิ่งเหล่านี้มันหายาก
มีหะดีษบอกด้วยใกล้ๆกับใกล้ๆจะกิยามะห์เนี่ยจะเห็นภาพอะลามะห์กิยามะห์มีเยอะญิบรีลเคยถามนบีนบีบอกว่าท่านรู้ดีกิยามะห์เมื่อไหร่อัลเลาะห์รอซูลท่านรู้นบีบอกว่าเจ้ารู้ดีกว่าอีกญิบรีลถามอีกว่าแล้วอะลามะห์กิยามะห์ล่ะในหะดีษมีหลายข้อมากผมจะพูดก็จำไม่หมดแต่จะบอกว่าทุกวันนี้ที่ผมพูดอยู่บ่อยๆเวลามีมุซากะเราะห์เนี่ยจะพูดโดยเฉพาะงานมุสลิมงานมา3กลุ่มวันนี้จำเป็นต้องรับฟังที่นบีบอกเอากรรมกรถ้าสิ่งนี้เกิดขึ้นนะครับจงรับรู้ไว้เถิดว่ากิยามะห์กำลังล้อมเราเหมือนกับว่าจะเปรียบเทียบกับยังไงดีผมสมัยเรียนปอนเนาะบางครั้งบาโบบอกว่าวันนี้จับไก่2ตัวไก่ของบาโบอยู่ปอนเนาะเราจะนัดกันเพื่อนหลายคนก็ไปต้อนไก่แล้วก็ล้อมไก่จะเข้าใต้ปอนเนาะที่พักของเด็กนักเรียนสมัยปอนเนาะมันจะสร้างไม่ใช่แบบเหมือนกับคนที่เรียนปอนเนาะก็รู้ดีนะครับเป็นสูงบางที่ก็จะต่ำหน่อยเราต้องย่องนั่งย่องๆเข้าไปไก่มันจะเข้าไปในนั้นน่ะมันหนีเวลามันเหนื่อยมันหนีเราเด็กนักเรียนปริปอนก็ล้อมไว้อ่ะล้อมไว้ดูให้ดีนะมันออกมาซ้ายขวาหน้าหลังค่อยจับนั่นคือเรียกว่าล้อมพร้อมที่จะจับแต่ยังไม่จับไปทางไหนจับนะรอให้ดีรอจังหวะให้ดีนั่นแหละที่ผมจะเปรียบเทียบว่าที่นบีใช้คำว่าล้อมอุรุใช้คำว่ากีรเลเตเฮกีรนะการล้อมของกิยามะห์บนอุมมัตประชาชาตินี้ในสัญญาล้อมกิยามะห์ได้ล้อมเราสองอย่างหนึ่งเมื่อเจ้าเห็นลูกชายของเจ้าหมู่บ้านใดนะครับจำไว้ดีอาจจะเป็นบ้านผมหรือว่าบ้านท่านหมู่บ้านใครครอบครัวไหนที่มีลูกชายเขาเนี่ยให้ความสำคัญกับเพื่อนมากกว่าปะของตัวเองคือให้เกียรติเพื่อนตามใจเพื่อนให้ความสำคัญกับเพื่อนมากกว่าปะนั่นแหละคืออาลามัตกิยามะห์กำลังล้อมบ้านเรากิยามะห์กำลังล้อมหมู่บ้านเราประเทศไหนที่มีสิ่งนี้เกิดขึ้นหมู่บ้านไหนจังหวัดไหนที่มีเหตุการณ์อันนี้เกิดขึ้นหมายความว่ากิยามะห์ได้ล้อมเราสองใครที่มีลูกสาวอาลามัตกิยามะห์กำลังล้อมเราลูกสาวจะทำกับมะตัวเองอย่างกระทาทั้งที่ว่านบีบอกว่าใครมีลูกสาวจงแจ้งข่าวดีอัลลอฮ์ประกาศเองว่ามุฮัมมัดจงบอกข่าวดีกับครอบครัวใดครอบครัวหนึ่งที่ให้กำเนิดลูกสาวใครมีลูกสาวจงฟังข่าวดีจากอัลลอฮ์และรอซูลข่าวดีอะไรล่ะคนนี้แต่งงานมา1ปีแล้วตั้งท้องมา9เดือนก็คลอดมาลูกสาวคลอดมาลูกสาวอัลลอฮ์บอกว่ามุฮัมมัดจงประกาศข่าวดีว่านี่คืออาลามัตของสวรรค์ในบ้านเปรียบเสมือนข้อความถ้าสมัยก่อนเรียกว่าจดหมายจากอัลลอฮ์บอกว่าบ้านเธอสวรรค์นะประตูสวรรค์กำลังเปิดกำลังเปิดสำหรับบ้านเธอถ่ายยุคนี้เขาใช้โทรศัพท์คือข้อความละไลน์มาละเมสเซจมาละMessenger มาละมาบอกแล้วในบ้านคือเตือนแล้วนี่เตือนแล้วติ๊งอะไรล่ะสวรรค์เข้ามาในบ้านแล้วลูกสาวคือสวรรค์ในบ้านแต่นบีบอกว่ากิยามะห์กำลังล้อมบ้านเมื่อบ้านนั้นลูกสาวทำกับมะตัวเองอย่างกระทาวันนี้เราจะทำยังไงให้ลูกเรามีรู้จักหน้าที่ต่อพ่อแม่ลูกชายให้มีความสำนึกว่านี่คือพ่อนะนี่คือมะนะนี่คือปะนะลูกสาวต้องรู้จักปะนะรู้จักมะนะไม่ใช่ทำกับมะตัวเองอย่างกระทาไม่ใช่ไม่ได้สนใจปะตัวเองเลยเพื่อนโทรมาเที่ยงคืนตีหนึ่งตีสองไปทันทีปะสั่งงานเป็นอาทิตย์ยังไม่ได้ทำสักอย่าง
คนสมัยก่อนมีลูกสาว1คนลูกชาย7คนมาสบายแล้วมีผู้ช่วยแล้วในครัวลูกสาวจะช่วยแต่สมัยนี้ลูกสาว7คนช่วยมะไม่ได้สักคนทำไมล่ะเขาไม่มีความสำนึกเขาไม่รู้จักหน้าที่เขาไม่มีความรับผิดชอบใครที่จะสร้างสิ่งเหล่านี้ใครที่จะสร้างจิตสำนึกบาบออุสตาดอิหม่ามไม่ใช่เสมอไปการปกครองอย่างที่ผมบอกเมื่อกี้ว่าเขาเป็นนายกเขาเป็นอบต.เขาเป็นผู้ใหญ่บ้านเขาเป็นกำนันเขามีอำนาจจะทำยังไงให้หมู่บ้านเรามีการเรียนการสอนพาวเวอร์เขามีพอเขาสร้างให้เด็กๆมีความรับผิดชอบนั่นแหละคือศาสนาไม่ใช่บรรยายอย่างเดียวไม่ใช่เอาตำเส้นมาอ่านไม่ใช่สอนอัลกุรอานใช่คอยรุกุมมันตะอัลลัมอัลกุรอานวะอัลลัมกลุ่มที่ดีเลิศในสู่เจ้าคนที่สอนอัลกุรอานแล้วก็เรียนอัลกุรอานสอนอัลกุรอานแล้วก็อามัลอัลกุรอานเรียนอัลกุรอานและอามัลอัลกุรอานคอยรุกุมมันตะอัลลัมอัลกุรอานวะอัลลัมใช่มีฮะดีษแต่ไม่ใช่อันนั้นอย่างเดียวไม่ใช่แค่นั้นเป็นผู้นำไม่ว่าจะอยู่บนเก้าอี้ของนายกอบจ.นายกประเทศแต่เขาสามารถที่จะสร้างให้เด็กๆมีความรับผิดชอบกับพ่อแม่ให้เด็กๆมีศาสนาในหมู่บ้านให้เด็กวัยรุ่นปลอดภัยจากสิ่งชั่วร้ายเขาใช้ความคิดความสามารถที่เขาเรียนมาตำแหน่งและความสามารถอำนาจที่เขามีมาที่เขาได้รับแต่งตั้งมาที่เขาเลือกตั้งมาก็แล้วแต่เขาว่าไปแต่จะไม่ว่าอัลลอฮ์ได้เลือกแล้วทุกคนนะเห็นภาพว่าชาวบ้านเลือกแต่อัลลอฮ์เลือกอัลลอฮ์เคยบอกกับนบีมูซาสมัย 2,000 ปีก่อนที่นบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมจะเกิดขึ้นมูซาบอกว่ายาอัลลอฮ์ฉันเนี่ยยังมีอะไรที่ว่าไม่เข้าใจหลายๆอย่างคือไม่เข้าใจอ่ะกลุ่มของฉันมี12กบีละห์คือเหตุการณ์ที่เกิดขึ้นในหมู่บ้านเนี่ยคือแตกต่างกันไปกอบิลห์นี่เหตุการณ์ดีกอบิลห์นี่มีอะไรที่ว่ามันยังไงไม่รู้ฉันไม่เข้าใจไหนล่ะฉันจะรู้ได้ไงว่าผมจะใช้กอบิลห์ใช้เป็นหมู่บ้านดีกว่าหมู่บ้านเราเนี่ยมีกี่หมู่หมู่1หมู่2หมู่บ้านสมัยมูซานี่จะเป็น12หมู่12กอบิลห์มูซาว่าฉันไม่เข้าใจหมู่บ้านนี้พระองค์โปรดคิ้วหรือพระองค์พอใจมันมีอะไรบ่งบอกให้ชัดเจนว่าฉันจะได้รู้ว่าอันนี้หมู่บ้านที่ท่านที่พระองค์พอใจพอที่จะบอกได้ไหมอัลลอฮ์บอกว่ามูซาเอ้ยสามอย่างที่ฉันจะแสดงถึงความพอใจนิชานสัญลักษณ์ที่ฉันจะบอกว่าหมู่บ้านนี้กลุ่มนี้ฉันเข้าใจนี่คือกิยัตจากกลุ่มนั้นกลุ่มใช้คำว่าหมู่บ้านชีบิลังเนี่ยอัลลอฮ์จะอัลลอฮ์พอใจหรือว่าอัลลอฮ์กดคิวผมจะบอกอัลลอฮ์พอใจก่อนอัลลอฮ์บอกว่ามูซาตีนสัญลักษณ์หนึ่งเมื่อฉันพอใจหมู่บ้านใดกลุ่มใดกลุ่มหนึ่งฉันจะให้ฤดูกาลที่ถูกตามความต้องการของคนพื้นที่นั้นในหมู่บ้านนั้นฤดูกาลที่ถูกใจเรียกว่ามันฤดูกาลมูเซมคือฤดูกาลที่ดีเขาต้องการฝนแล้วก็ให้เขาไม่ต้องการบางเวลานะเวลาคนทำนาทำไร่ทำสวนเนี่ยมันมีชนิดที่ว่าตอนนี้ฉันยังไม่ต้องการนะยังเช่นสมัยก่อนคนปลูกลองกองอ่ะลองกองเขาไม่ต้องการฝนนะเวลาจะสุกมันแตกแล้วก็เก็บฝนไว้เวลาทำนาต้องการฝนนะแล้วให้ฝนนี่คือมุสลิมที่ดีฤดูกาลมันเป็นสัญลักษณ์ที่อัลลอฮ์บอกว่าฉันพอใจนะสองผมพยายามจะบอกว่าคนที่ถูกเลือกสองมูซากลุ่มใดหมู่บ้านใดที่ฉันพอใจฉันจะเลือกผู้นำที่ฉลาดเพราะฉะนั้นอย่างทุกคนที่ถูกเลือกคืออัลลอฮ์เลือกผู้อัลลอฮ์บอกเองว่าฉันจะเลือกคนที่ฉลาดใครที่ฉลาดคนที่ดึงโครงการกิจการรายการละนบีไม่ได้บอกลออัลกัยยิสคือใครคนที่ฉลาดในศาสนาของอัลลอฮ์และรอซูลคือใครคนที่ฟิกเก็ตชีวิตหลังจากความตายผู้นำยังอยู่บนเก้าอี้ไหนก็ได้จะทำยังไงให้หนุ่มสาวจะทำยังไงให้เด็กวัยรุ่นจะทำยังไงให้นี่เจเนอเรชั่น
ในกลุ่มเนี้ยหมู่บ้านฉันตำบลฉันตำบลฉันอำเภอฉันหมู่บ้านฉันให้พวกเขาปลอดภัยหลังจากที่เขาจากโลกนี้ไปอยู่ในโลกนี้ปลอดภัยในกุโบปลอดภัยมิซานชิรอตคือจันนะห์ของอัลเลาะห์ซุบฮานะฮูวะตะอาลาเขาใช้ความคิดทํายังไงเขาสร้างอามัลเขาเดินคือใช้วิธีการทุกวิธีการเขาประชุมกันเอาเรียกอบต.มาเรียกประชาชนมาทำยังไงดีให้เด็กๆมีการศึกษาให้เด็กๆมีงานมีการอย่าเป็นคนที่ลักเล็กขโมยน้อยอย่าเป็นคนที่ขอตังค์มะอย่างเดียวพอมะไม่ให้แล้วแค้นใจขโมยพอมะดุด่าจะตีหน่อยก็สู้มะเหตุการณ์นี้เคยเกิดขึ้นไหมบ้านเราอาจจะไม่เคยเกิดขึ้นเคยได้ยินข่าวไหมผมหลายปีเกือบ15ปีที่แล้วผมไปที่หมู่บ้านนั้นไปออกดาวะนี่แหละผมออก1ปีตอนนั้นชาวบ้านว่ามรณะมาชาอย่างนั้นจะพาไปเจอคนคนหนึ่งแต่ตอนนี้เขาอยู่ในคุกแหละจะเป็นอะไรล่ะฆ่าปะกรรมของเขาทำไมล่ะไม่รู้เหมือนกันชาวบ้านบอกว่าเขาเรียกว่ารับพระมีดใหญ่พระหรือว่ามีดอะไรสักอย่างเป็นอาทิตย์ไม่คุยไม่คุยกับใครนั่งเงียบๆมีมีดพระนะมีวันหนึ่งมะเขาเดินหน้ายังไงไม่รู้เขาใช้มีดใหญ่นั่นแหละฟันปะมาห้ามปะก็โดนอันนี้เหตุการณ์นี้15ปีที่แล้วผมอยากจะบอกว่ามันเกิดขึ้นแล้วมุสลิมด้วยนะที่เพื่อนบอกว่าเมื่อช้าไปไม่งั้นจะไปคุยกับเขานิดนึงตอนนี้คุยไม่ได้แล้วแล้วก็ชาวบ้านมาบอกผมอีกว่าตอนที่เขาเนี่ยอยู่ในคุกพี่ชายหรือว่าน้องชายเนี่ยไปเยี่ยมเขาถามคนที่ไปเยี่ยมครอบครัวเนี่ยพี่น้องกันว่ากูเข้าคุกก็นานแล้วทำไมป่านนี้ป้ากับมะไม่มาเยี่ยมกูเลยพี่น้องร้องไห้ไม่รู้สึกตัวเขาทำอะไรลงไปนี่แหละเหตุการณ์อะไรล่ะผมจะไม่พูดมากเรื่องนี้นะเพราะว่าสังคมเราทุกวันนี้สังคมเราจะต้องแก้เราต้องพยายามใครมีความสามารถไม่ใช่บาบอไม่ใช่อุสตาดไม่ใช่อิหม่ามไม่ใช่กอเตบไม่ใช่บิลาลไม่ใช่ใครคนใดคนหนึ่งเราทุกคนอย่างที่ผมบอกตอนแรกมุสลิมคือพี่น้องกันอินนามัลมุมินูนะอิควะมุสลิมกัลจัสดิลวาฮิดนายกมี power พอตำนานผู้ใหญ่บ้านอบต.ใครก็ตามมี power พอสร้างบรรยากาศมูซาเอ้ยเมื่อฉันรักเมื่อฉันชอบคือสัญลักษณ์ในกลุ่มชนหนึ่งกลุ่มชนใดฉันจะเลือกผู้นำผู้รับผิดชอบในที่นั้นที่มีความฉลาดอัลกัยยิซุอักลมันใครฉลาดจะปกป้องสิ่งเหล่านี้อย่าให้เกิดขึ้นอย่าให้ปะมะต้องร้องไห้อย่าให้เด็กหนุ่มต้องมาทำร้ายปะมะเลยอย่าให้ของต้องหายในหมู่บ้านอย่าให้เกิดสิ่งลักเล็กขโมยน้อยทำยังไงก็ได้หลักๆที่เกิดขึ้นเพราะไม่กลัวอัลลอฮ์ทำไมเขาไม่กลัวอัลลอฮ์พูดแรงหน่อยไร้การศึกษาทำไมเขาไม่เรียนเขาจนเขาไม่มีเงินทำไมล่ะเขาเกิดจากครอบครัวที่ไม่มีเงินชีวิตเลือกเกิดไม่ได้บางคนเป็นลูกกำพร้าสมัยป้าอยู่เขาก็เรียนพอป้าไม่อยู่ไม่มีคนส่งเรียนมะบอกว่าลูกเอ้ยมาทำงานช่วยมะนะลูกน้องก็เล็กอยู่ส่งน้องเรียนลูกไม่ต้องเรียนแล้วมะไม่มีตังค์ไอ้นี่คนนี้เรียนอยู่ดีๆนะผมเคยเจอนะผมเคยไปบรรยายที่เขาจับมาเนี่ยจับมามนัทชัยคำไม่สุภาพเขาเก็บรวบรวมตรงนั้นหลายร้อยคนให้ผมไปมุซาการะมีเด็กหนุ่มคนหนึ่งมาพูดเรื่องนี้ผมพูดมาหลายทีแล้วว่ามานะจริงๆแล้วผมไม่ได้ชอบไม่ได้มีจิตใจที่ชอบเรื่องยาเสพติดแต่ที่ผมเล่นที่ผมโดนมาเนี่ยผมกินเพื่อทำงานแรกๆกินน้อยมันไม่พอผมต้องใช้แรงงานผมงานต้องใช้แรงผมกินเพราะทำงานนานๆไปกินน้อยไม่ได้ต้องกินเยอะถ้ากินเยอะไม่พอกับรายรับอ่ะรายจ่ายเมื่อไม่พอกับรายรับต้องเอาของปะมาเมื่อเอาของมาโดนด่าก็ไปขโมยอันนี้แหละโดนจับ
เมื่อก่อนผมเรียนแต่ออกจากโรงเรียนเพราะต้องดูแลครอบครัวนี่แหละเหตุการณ์ต้องดูแลน้องพี่น้องครับถ้าเรามองที่ปลายเหตุเราจะเห็นว่าคนนี้ชั่วมึงไปขโมยทำไมไอ้เลวมึงเล่นยามึงไอ้ขี้ยาแต่รู้ไหมว่าเมื่อก่อนเขาเคยเรียนเขาเคยมีอามาศาสนาแต่ชีวิตเลือกเกิดไม่ได้เขาต้องทำงานเมื่ออยู่ในสังคมคนทำงานเจอคนหลายๆคนหลายๆแบบเขาก็ติดมาเหตุการณ์เกิดแบบนี้ถ้าเรามองสักนิดหนึ่งทำไมเราไม่แก้ที่ต้นเหตุล่ะเรามาด่าเรามาว่าเรามาเกลียดที่ปลายเหตุต้นเหตุล่ะเราผิดผมคนหนึ่งที่ผิดทำไมเราไม่เดินให้ทั่วถามไทยครอบครัวนี้ลูกยาเต็มกี่คนครอบครัวนี้ป้าเขาอยู่ไหมป้าเขาทำงานอะไรมีลูกกี่คนบางคนไม่มีปะคือลูกยาเต็มเคยเรียนมาแต่ต้องหยุดเขาหยุดแล้วตอนนี้เขาเอาเงินมาจากไหนครอบครัวเขามีกินไหมสมัยอุมารบินคัตตาอุมารรอฎิยัลลอฮุอันฮุเป็นคอลีฟะเขาจะเดินทุกบ้านนี่แหละคอลีฟะอินนีจาอิลุมฟิลอัรฎิคอลีฟะนี่แหละงานมัสยิดที่เราที่หลายๆหมู่บ้านหลายๆจังหวัดหลายๆอำเภอหลายๆพื้นที่แค่เห็นว่าเราจัดงานเพื่อได้เงินเราจัดงานเพื่อสร้างมัสยิดเราจัดงานเพื่อบูรณะเราจัดงานเพื่อก่อเติมลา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 ไม่ใช่แค่นั้นอยากให้ทุกคนมีความรับผิดชอบคิดสักนิดหนึ่งว่าจะทำยังไงจะแก้ปัญหาอย่างไรให้สิ่งเหล่านี้อย่าเกิดขึ้นให้ทุกคนมีความรับผิดชอบในหน้าที่ของแต่ละคนเด็กๆลูกๆมีหน้าที่รับผิดชอบกับพ่อแม่ยังไงสามีกับภรรยายังไงภรรยาสิทธิกับสามียังไงพ่อแม่กับลูกลูกกับพ่อแม่ผู้นำกับผู้ที่ต้องดูแลในหมู่บ้านวันนี้ต่างคนต่างเอาตัวรอดใครรวยก็โชว์ความรวยไว้ใครอาเลมก็โชว์อิลมูไว้ฉันรู้พวกเจ้าไม่รู้อยากบอกว่าฉันรู้คนอื่นไม่รู้คนอื่นจะเห็นหมดฉันรวยไอ้พวกคนจนฉันอาเลมไอ้พวกจะเห็นลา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 ยุมินุอาฮัดุกุมฮัตตายุฮิบบะลิอะคีฮิมายุฮิบบุลินัฟซิเกือบ100ครั้งผมใช้หะดีษนี้แต่มันจุกเหลือเกินมันจุกเพราะมันทิ่มแทงหัวใจตัวเองแค่อยู่ที่ปลายลิ้นหรอกความรักจริงๆยังไม่ได้เกิดขึ้นมาแต่เห็นบรรยากาศวันนี้คืนนี้ผมรู้สึกว่าดีใจที่เห็นบรรยากาศจากหลายปีที่แล้วผมมาก็ไม่กี่คนนะเพราะว่าปกติตับเล็กดาวตับเล็กมันอยู่แล้วเห็นภาพอาจมาตับเล็กก็หลายๆคนหลายๆความคิดมองภาพแบบไหนผมก็ไม่รู้นะแต่เหมือนกันแหละที่อัลลอฮฺยะฮ์มอามิดผมเนี่ยอนุญาตให้ผมบรรยายก็ตรงนี้แหละผมบรรยายนะมัสยิดคน10คนเขาเรียกว่าบายานกับสร้างมิมบัตสร้างเวทีบางคนเป็นพันเหมือนกันเป้าหมายเดียวกันมักซิดเดียวกันผมต้องการจะคุยด้วยหัวใจคุยด้วยความรู้สึกอยากให้พี่น้องได้รับรู้ว่านี่คือหน้าที่ของเราไม่ใช่กลุ่มชนกลุ่มหนึ่งกลุ่มใดงานมัสยิดไม่ใช่ว่าแค่สร้างงานมัสยิดไม่ใช่แค่ว่าต่อเติมงานมัสยิดไม่ใช่ว่านับเงินงานมัสยิดไม่ใช่ว่านับจำนวนคนต้องการให้ฟื้นฟูซุนนะห์นบีต้องการให้อามัลมัสยิดเกิดขึ้นต้องการให้หัวใจมีความรักใคร่ซึ่งกันและกันนี่ให้พี่น้องทุกคนกอดบรรยากาศแบบนี้ผมพูดแล้วเมื่อกี้ว่าเรามีอยู่แล้วทุกคนเนี้ยนะครับว่าใครอยู่ตำแหน่งไหนเมื่อกี้ได้เจอกับนายกไอ้สจเอ้ยอบต.เอ้ยหลายๆอย่างกรรมการเน็ตของฝ่ายศาสนาไม่ต้องอธิบายรู้อยู่แล้วนะเป็นประธานมัจลิสเอ้ยทางอิหม่ามเรารู้อยู่แล้วเกี่ยวกับศาสนาแต่ที่ผมต้องอธิบายให้กว้างทุกครั้งที่พูดผมจะพูดไม่เหมือนคนอื่นไปไม่เหมือนคนอื่นครับเอานายกมาเอาสสมาเอาอบจมาเพราะเราเป็นมุสลิมเพราะเรากัลจัสดิลวาฮิดเพราะเราอินนัมัลมุอ์มินูนไอ้ขวาลูกเราที่เขากำลังทำร้ายพ่อแม่พี่น้องเรามะเราที่กำลังหลั่งน้ำตามะเราน้องสาวเราพี่สาวเราที่กำลังหลั่งน้ำตาพระเราที่กำลังหมดเกียรติพระเราที่กำลังโดนเตะสังคมทุกวันนี้มันสื่อโซเชียลมันเห็นนะมาฟนะครับไม่ได้รณรงค์ให้ติดตามโซเชียลแต่ทุกคนรู้นะครับบรรยากาศทุกวันนี้อะไรเกิดขึ้นแต่เราเคยอย่าพูดว่าน้ำตาเลยเราเคยมีรอยบนหน้าผากไหมวะ
มันปวดร้าวแล้วเราจะอยู่ไม่ได้แล้วเราจะปล่อยให้อิหม่ามคิดคนเดียวอุสตัดิกาเจงูบาปออย่างเดียวไม่ได้แล้วเรามีอำนาจแค่ไหนวัยรุ่นทั้งหลายมุสลิมทั้งหลายผู้นำทั้งหลายไม่ว่าจะเป็นนายกอบจ.สส.สว.ใครก็ตามแต่เราจะทำยังไงให้พี่น้องเราทุกคนปลอดภัยให้ผู้หญิงทั้งหมดอย่าหลั่งน้ำตาเพราะลูกอีกเพราะท่านนบีบอกว่าใครที่ทำให้มะหลั่งน้ำตามะเสียใจในขณะที่เขากำลังจะปิดตาจำไว้นะใครที่มีมะผมไม่มีแล้วเพิ่งจากไปยังไม่ถึง40วันแต่อัลฮัมดุลิลละห์ผมก็เต็มที่ตอนจากไปผมออก4เดือนมาเพราะว่าเลี้ยงเธอมานะเพื่องานศาสนาจะไปก็ไปแต่ขอให้ทันกลับละหมาดญะนาซะห์ก็แล้วกันนี่คือคำขอของมะผมแต่ผมกลับตลอดและขออนุญาตอามีนว่าอยากจะดูแลก็ตอนแกเข้าโรงพยาบาลก็ไปดูแลเกือบ15วันอยู่จนแกเสียอัลฮัมดุลิลละห์ดูแลติดอยู่ติดเตียงอยู่กับแกตลอดอยู่กับท่านตลอดจนได้ละหมาดญะนาซะห์แต่ได้ความคิดที่จะมาบอกกับพี่น้องโดยเฉพาะวัยรุ่นด้วยจงฟังคำพูดของมะก่อนที่ไม่มีเสียงจะให้เราได้ยินผมฟังตั้งแต่เสียงได้ยินจงหมดเสียงผมเอาหูไปแนบที่ปากมะกำลังพูดอะไรมะกำลังพูดอะไรเขาพูดแค่ริมฝีปากแต่เสียงไม่มีแล้วรู้สึกเสียใจแต่เสียใจก็ลึกๆภูมิใจก็อย่างน้อยเราทันดูแลแต่เสียใจที่ว่าสมัยก่อนนู่นสมัยวัยรุ่นเราไม่ได้ตั้งใจฟังเราไม่ได้ตั้งใจฟังคำพูดของมะเลยแต่วันนี้เราตั้งใจแค่ไหนก็ฟังไม่เข้าใจละผมเอาหูไปแนบกับปากมะพูดอะไรให้ดังๆหน่อยคือรู้สึกในปากฮารอกะห์แต่ไม่ได้ยินเสียงอยากให้ลูกๆอยากให้วัยรุ่นทั้งหลายจงฟังคำพูดของมะก่อนที่ไม่มีโอกาสจะได้ฟังถึงแม้ว่าเขาจะด่าภาษาอะไรวะเงี้ยแปะเงี้ยแปะจะบ่นไม่ใช่ด่านะลูกก็จะบ่นนั่นคือเขารักจงฟังไว้และจะบอกกับมะทุกคนว่าจงสอนลูกจงพูดกับลูกในตอนที่เรามีเสียงอย่าพูดตอนที่วันไม่มีเสียงลูกไม่เข้าใจวันนี้แหละงานมัสยิดหลายๆอย่างที่ผมจะเปิดให้พี่น้องได้เข้าใจได้รับรู้นะใครที่มีมะดูแลให้ดีใครที่มีปะพยายามให้ราคาสิ่งที่นบีพูดพันกว่าปีที่แล้วแน่นอนมันจะต้องเกิดขึ้นเราจะไปเบรกเราจะไปยับยั้งไม่ได้แต่จะให้ปลอดภัยได้อย่าให้เกิดขึ้นกับฉันเลยดูอาได้พยายามได้อย่าให้เกิดขึ้นที่นบีบอกว่าใครหลับตาในขณะที่มะหลังน้ำตาลูกคนไหนหลับตามะหลังน้ำตาคือลูกตายหรือว่ามะตายลูกคนนี้เมห์รูมฮารามไม่มีสิทธิ์ไม่ใช่แค่เข้าสวรรค์นะแม้แต่กลิ่นไอของสวรรค์เขาจะไม่มีสิทธิ์นั่นคือภาพที่วันนี้กำลังเกิดขึ้น 80 หรือว่า 90% มะเสียน้ำตาเพราะลูกภรรยาสามีเสียน้ำตาเพราะภรรยาหลายองค์กรหลายจังหวัดหลายประเทศหลายอำเภอทั่วโลกทุกวันนี้บรรยากาศแบบนี้นบีพูดฟัน400กว่าปีมันเกิดขึ้นแล้วใครมีความสามารถจงพยายามให้เต็มที่พ่อแม่จงพูดกับลูกก่อนนี้ลูกๆฟังปะมะก่อนนี้ก่อนที่จะสายเกินไปวันนั้นเอาไมโครโฟนให้เขาพูดเสียงจะไม่มีเอาหูไปแนบกับปากมันจะไม่มีมะทั้งหลายพูดกับลูกตอนนี้ลูกทั้งหลายจงฟังมะตอนนี้อยากให้ทุกคนนะครับฟังที่ผมมูซากะเราะห์วันนี้แล้วก็เอาไปคิดสักนิดนึงแล้วก็พยายามอย่าปล่อยให้กลุ่มชนหนึ่งกลุ่มชนใดองค์กรหนึ่งองค์กรใดอย่างเดียวคือง่ายๆอิหม่ามกอติบฝ่ายนายกฝ่ายกำนันลาลามุสลิมเราคือพี่น้องกันอินนามัลมุมินูนะอิควะเราคืออุมมัตที่ถูกส่งลงมากุนตุมค็อยรออุมมะตินเพื่อใครล่ะลิลชิบิลังลิลยงโปลาลาลาأخرجت للناس ليس للبيت ليس للزوجة أخرجت للناس เราทุกคนถูกส่งลงมาเพื่อมนุษย์ชาติเพื่อประชาชาติเพื่อมนุษย์ทั้งหมดในโลกดุนยาเนี่ยไม่ใช่กลุ่มชนหนึ่งกลุ่มชนใดไม่ใช่องค์กรด้วยซ้ำไป
วันนี้อาจารย์ว่าองค์กรนั้นกลุ่มนั้นใช่เป็นซุนนะห์ญะมาอะห์คือซุนนะห์กลุ่มคือง่ายในการปกครองง่ายในการวางระบบหมู่บ้านนี้ใครเป็นผู้นำอ่ะผู้ใหญ่อ่ะกำนันอ่ะนายกง่ายในการวางระบบแต่เราคืออุมมะอินนามัลมุมินูนัยควะเราคือพี่น้องกุนตุมคอยรุอุมมะอินฮาดีอุมมะตุกอมอุมมะตุวาฮิดะเราคืออุมมะประชาชาติอุมมะเดียวกันถูกส่งลงมาเพื่อมนุษย์ทั้งหมดอุคริจะลินาสทำอะไรล่ะทะมุรูนบิลมะอรูฟวะตันฮาวนานิลมุนกัรพี่น้องทุกคนนะครับผมพยายามสังเกตที่อิหม่ามบอกเมื่อกี้ว่าเวลาเนี่ยดูสถานการณ์ก็แล้วกันว่าเพราะว่าเราเหนื่อยทั้งวันผมพยายามดูว่าจะหลับไหมถ้านอนผมจะลงแต่ว่าเหมือนกับว่าตั้งใจอยู่แต่ผมก็จะไม่ลากยาวเพราะว่ารู้แหละว่าเราเหนื่อยผมก็เหนื่อยแหละแต่ผมภูมิใจผมสบายใจวันนี้เป็นวันที่ครั้งนี้เป็นครั้งที่สองที่ได้มามัสยิดหลังนี้หมู่บ้านนี้เป็นครั้งที่สองรู้สึกภูมิใจที่เห็นภาพและก็บรรยากาศความรักใคร่ซึ่งกันและกันร่วมด้วยช่วยกันตูลงนูลงซาตุฮัตติมาฮาตัวมาฮาอัดอปมุดโดอัดอมุสลิมะอัดอปมีเพนเดอร์เดเพสไซโยมีตองอาห์มาเลนิงอัลุไซโยเคเชกัปโปตักเอาไปบังเกย์มันยากิตีNabi kata orang berimeh ya tak buat dua perkara. Dua perkara ni tak ada orang berimeh. Satu, kecek perius sakit hati orang muslim yang lain. Dua, perbuat tekan keratam ทำให้คนอื่นเดือดร้อน. ผมนี่อันตรายสองข้อนี่ คำพูดเป็นชั่วโมงทีละหมู่บ้านน่ะ บางครั้งสองชั่วโมงสามชั่วโมงก็มีนะ ถ้าทุกคนสู้พร้อมที่จะฟังบางครั้งสามชั่วโมงแต่ไม่รู้ว่ากี่คำที่ไปแทงความรู้สึกของพี่น้องเขานี่คืออันตรายของผมสองบางคนก็เหนื่อยจะลุกไปก็เสียมารยาทก็ทนฟังไว้เมื่อไรจะหยุดสักทีผมก็แลกยาวนี่คือการกระทำที่ให้คนอื่นหนักใจนะวันนี้ก็เหนื่อยเพื่อศาสนาทั้งวันนะครับช่วยกันตอนรับแขกให้เลี้ยงงานเลี้ยงอะไรทั้งหมดเนี่ยจำไว้นะว่านี่คือศาสนาเราต้องการต่อเติมเราต้องการอะไรก็แล้วแต่เชื่อมโยงเราใช้แรงคนอื่นที่มีเงินอัลลอฮ์ให้ความสะดวกแก่เขาใช้ความสะดวกตรงนั้นเชื่อมโยงกับศาสนาเรามีแรงพอคนอื่นคนแก่คนชราเขาไม่มีแรงเรามีแรงใช้แรงตรงนี้เพื่อสนับสนุนงานวันนี้หวังว่าทุกคนอัลลอฮ์ตอบรับนะครับไม่ว่าจะใช้แรงจะใช้เงินใช้เวลาใช้ความคิดใช้อำนาจระบบวางทั้งหมดขอให้อัลลอฮ์ตอบรับทุกคนนะครับผมจะดูอ่านสั้นๆนะครับคืนนี้จะพึ่งพาผู้นำไม่ว่าจะเป็นอิหม่ามหรือว่าคนทำงานวัยรุ่นมุสลิมมุสลิมาทั้งหลายผมจะดูอ่านสั้นๆก็อยากจะให้ทุกคนแค่กล่าวอามีนไม่ได้ขออะไรทั้งนั้นผมไม่ได้ขออะไรทุกที่ที่ไปเนี่ยแค่นี้แหละไม่รู้ว่าในมัจลิสวันนี้ใครที่อัลลอฮ์ตะอาลาพอใจผมก็ไม่รู้นะใครที่เป็นจะใช้ยังไงดีใครที่เป็นวอลีนี่คือเพื่อนของอัลลอฮ์ผมเจอในหลายๆอะดีษอัลลอฮ์บอกว่าไอ้พวกพ่อค้าแม่ขายทั้งหลายเนี่ยคนที่ค้าขายแบบของฮาลาลไม่ทิ้งละหมาดไม่ขายของอาหรับไม่มีดอกเบี้ยไม่มีคือไม่หลอกลวงคนนะไม่หลอกลวงเขาอ่ะนั่นคือเพื่อนฉันอัลลอฮ์ประกาศว่าเป็นเพื่อนนะคนที่ค้าขายของอัลลอฮ์ไม่ทิ้งละหมาดและเป็นผู้นำที่อินซอฟยูติธรรมอาเดลก็สามารถเป็นเพื่อนของอัลลอฮ์ได้เป็นวลีได้ไม่แน่นะอยู่บนเก้าอี้นายกอบจ.ส.ส.ส.ว.เขาเป็นเพื่อนของอัลลอฮ์ไม่แน่อยู่ในตลาดร้านเล็กๆขายของเล็กๆในหมู่บ้านแต่อัลลอฮ์เขาไม่เคยทิ้งละหมาดเขาไม่เคยพูดโกหกกับลูกค้าเขาไม่เคยกักตุนสินค้าเขาไม่มีดอกเบี้ยนั่นคือเพื่อนวันนี้ผมไม่รู้ว่ากลุ่มวัยรุ่นกลุ่มมุสลิมะกลุ่มไหนที่เป็นเพื่อนของอัลเลาะห์คือวันดีของอัลเลาะห์ก็อยากจะพึ่งพาทุกคนเพื่อนๆนะครับพี่น้องของผมทั้งหลายอยากให้ยกมือและก็อามีนในดุอาอ์สั้นๆของผมคืนนี้หวังว่าอัลเลาะห์จะตอบรับการเสียสละของพวกเราทั้งหมดอินชาอัลเลาะห์บิสมิลลาฮิรเราะห์มานิรเราะฮีมอัลลอฮุมมะลักัลฮัมดุกะ
มาอันตะอัลฮุวะสัลลิอะลามุฮัมมัดกะมาอันตะอัลฮุฟัฟอัลบินากะมาอันตะอัลฮุอินนะกะอะลุตตักวาบะอะลุลมัฟิเราะห์วะอัลลอฮ์ขอให้การรวมตัวของพวกฉันวันนี้เป็นที่ถูกตอบรับจากพระองค์เถิดยาอัลลอฮ์terimalah pengorbanan puak kami muslimin muslimat pemuda-pemudi pemimpin rakyat semua ya Allah. Wa Allah kalau ada kesilapan dalam susunan atap tu memekul bani Adam khotoun kami nak tobat dah ni ya Allah. Maaf semua pada pemuda-pemudi pemimpin rakyat hari ini musatukan kami serami masjid, satukan kami pula di badan masyar bawah naungan arasy Engkau ya Allah. Hari ini setengah keluarga membawa becek anak-anak belajar di luar negeri, ayuh ibu kerja agama tak apa ya Allah. Akhirat jangan becek lagi ya Allah. Aku tengok dengan mata satu keluarga tak ada masa nak bagi ke anak dia, sampai mati anak dia tak ada nak cari apa pun dengan ayah dia. Ya Allah, keluarga macam ni pun jangan becek lagi di akhirat. Bawalah anak isteri keluarga mereka bersama dalam Jannatul Firdaus. Hari ni pergi pun di masjid ya Allah. Cik bilang kami hari tu aku mari ya Allah, tak begini sangat sambutan. Ya Allah, bagilah kebaikan pada mereka ini ya Allah, seperti mana mu bagi kebaikan pada Ansar. Aku sebagai muhajirin ya Allah, bakit bersama muhajirin orang Madinah, orang sini ya Allah, bakit bersama Ansar orang hok muredo ya Allah. Wallah, memang kesilapan aku banyak, tapi aku nak tobat ya Allah. Aku duk belajar, duk kecek dengan orang kampung, orang mana-mana pun aku nak baik diri aku ya Allah. Utamakan kecek pek aku, aku boleh amal ya Allah. Jangan jadi siwara oleh kecek pek aku, jangan jadi permainan ya Allah. Sekiranya kecek pek aku tak ada manfaat, tak ada kebaikan pada guna ya Allah, tak sahambil aku kecek tak apa. Aku tak ada nak masyur, aku nak makbul, aku tak ada nak mal, aku nak amal lebih tumbuh lagi hidup pek. Ya Allah, sekiranya ada kebaikan mungguna sampai mati, mungguna dengan ikhlas dan istiqlah, mungguna dengan istiqamah ya Allah. Jaga lidah aku, jangan menyesatkan aku, jangan menyesatkan orang dengar ya Allah. Ya Rahman, ya Rahim, ya Karim, ya Hanan, ya Manan, wahai pemurah, wahai Allah penjaga Nabi Yusuf, wahai Allah penjaga Nabi Ibrahim dan Nabi, wahai Allah yang penjaga Nabi Muhammad dan gua, wahai Allah yang jaga Nabi-Nabi, jaga muslimin muslimat kami, adik-adik kami, jaga ulama kami, jaga pemuda. Jangan berlaku hak Nabi wayak orang deraka, jangan berlaku masuk leh hati hak Nabi kata orang mentitikkan air mata ayah ibu ya Allah. Aku seorang tak ada nak khidmat ayah, aku seorang yang khidmat tak sepenuh dengan ibu, maaf pada aku ya Allah. Tangan-tangan semua hodok tak ada memang ada anak, bagilah anak soleh solehah, anak hafiz hafizah pada mereka ini ya Allah. Isteri-isteri semua ya Allah, jadi isteri yang taat pada suami, dan laki-laki semua jadilah laki-laki yang lemah lembut dengan isteri. Ya Allah, tangan siapa yang engkau suka, kubur doa aku malam ni ya Allah. Aku cuma aku jahil ya Allah. Sebenarnya di iklan beberapa bulan untuk muzakarah agama, orang yang mari nak ngaji, nak dengar agama, tapi aku jahil ya Allah. Aku tak boleh bagi peterangan, tak boleh bagi pahamai pada pendengar. Engkau saja yang boleh bagi pahamai. Ya Allah, jumput kuam kocai kat pinong chan tangmut tima ruam tua wani duit ter ya Allah. Jum apa ya tot kat pinong hong chan tipu kau net nuai tangwan duit ter ya Allah. Allah, hai puak chan dai ruam tua kan ikrang nai jannatul firdaus duit ter ya Allah. Rabbana zalamna anfusana wa ilam taghfir lana wa tarhamna la nakunanna minal khasirin. Rabbana atina fid dunya hasanah wa fil akhirati hasanatan wa qina azabannar wa qina azabannar. Wa sallallahu ala sayyidina Muhammad wa ala alihi wa sahbihi ajmain. Subhana rabbika rabbil izzati amma yasifun wa salamun alal mursalin walhamdulillahi rabbil alamin. Amin amin bi rahmatika ya arhamar rahimin. Assalamualaikum.